新的學年咧，求天主俾你有智慧讀好書。唔單止贏在起跑線，由起點贏到終點，耶穌做你嘅啦啦隊，衷心祝福你，加油！祝願大家能夠有一個開心的學習經驗。願上主祝你哋敬國喺生活同埋學習上高咧，都跟隨天主嘅話語嘅話咧，咁相信你哋都有意想不到嘅成就。開學啦，努力加油！智慧篇咧第七章曾經咁樣話：我哋能夠有一個誠心咁學習，都要豪爽地分施開去，充滿智慧，不斷咁努力建樹自己嘅生命。只要你多啲向天主祈禱咧，你就能夠咧讀得更好，讀得更理想。好，天主祝福你哋。